안녕하세요. 소통왕 채널의 소통왕입니다. 다시. 안녕하세요. 소통왕 채널의 소통왕입니다. 먼저 대화하기 앞서서 제가 지금 그 딸꾹질이 지금 멈추지 않고 있는 상황이라서 제가 지금 딸꾹질을 계속 하고 있는 상황이어서 이 영상 중간중간에 보시면은 어깨가 안녕하세요. 소통왕 채널의 소통왕입니다. 먼저 대화하기 앞서서 제가 지금 그 딸꾹질을 계속 하고 있는 그 상황이라서 이번 영상을 보시다 보면은 그 중간중간에 계속 어깨가 들썩거린다거나 아니면은 말이 좀 물리는 경우가 있을 건데 그러한 것들은 좀 양해를 좀 부탁드리겠습니다. 다름이 아니고 이번 영상은 소통왕 채널의 약간 방향성에 대해서 좀 대화를 하고 소통을 하기 위해서 이렇게 영상을 찍게 되었는데요. 제가 이 채널을 미국 가기 전 대략 3년 전쯤에 채널을 만들었었는데 그게 만들고 나서 채널을 막 그렇게 열심히 관리하지도 않았었고 그래서 저 스스로도 좀 아쉬움이 좀 많았었고 그리고 몇 안 되는 구독자분들이지만 구독자분들도 많이 아쉬워하셨고 그래가지고 이번 영상을 찍음으로써 좀 구독자분들에게 잃어버린 좀 민심을 좀 회복하고 그리고 저 스스로도 좀 책임감을 좀 줄 수 있지 않을까 해서 방향성에 대해서 좀 영상을 좀 찍게 되었습니다. 일단 먼저 컨텐츠에 대해서 한번 소통을 해보려고 합니다. 주된 컨텐츠는 아마 두 개가 될 것 같은데 첫 번째는 바로 브이로그입니다. 아무래도 제가 다음 달에 다시 이제 미국으로 넘어가서 학교를 다니게 되는데 브이로그 중에서도 뭐 저희 일상생활을 담는 브이로그도 있을 거지만 아마 주된 브이로그는 저의 전공 특성상 아마 스포츠 팀에서 이제 계속해서 일을 하면서 학교를 다니는데 아마 팀의 생활을 뭐 스포츠 팀의 생활이죠. 뭐 축구가 될 수 있을 것이고 농구, 야구 다양한 팀에서의 생활을 좀 담은 브이로그가 아마 주된 컨텐츠가 될 것 같고 두 번째는 바로 인터뷰입니다. 인터뷰. 저는 워낙 사람들과 대화하는 거를 좋아하는데요. 그러다 보니까 대화를 하면서 좀 많이 배우고 그리고 이런 사람들은 또 이런 인생을 살아왔구나라고 많이 느꼈는데요. 그러다 보니까 그러한 것들을 좀 여러분들과 함께 좀 나누고 싶었어요. 그렇기 때문에 두 번째 컨텐츠는 인터뷰 컨텐츠가 될 거고 인터뷰하는 컨텐츠 중에서 무언가를 이룬 사람을 인터뷰한다기보다는 정말 열심히 살고 있는 사람들 무엇을 이루기 위해서 그리고 본인의 목표를 향해서 열심히 달려가고 있는 사람들 위주로 좀 인터뷰를 좀 해보려고 하고 대화를 좀 해보려고 하고 그리고 소통을 좀 해보려고 합니다. 물론 무엇인가를 잃었고 어떠한 위치에 있는 사람들도 물론 인터뷰를 할 거지만 주되게 인터뷰하는 사람들은 아직 약간 미생 느낌이죠. 아직 뭔가를 이제 이루지 않았고 하지만 무엇인가를 이루기 위해서 뭔가를 달성하기 위해서 열심히 달려가는 사람들 위주로 한번 인터뷰를 해보고 촬영을 좀 해보려고 합니다. 컨텐츠 이런 것보다도 제가 가장 중요하게 생각을 하는 것은 궁극적인 이유인데요. 왜 이 채널을 만들었고 그리고 왜 이 채널을 운영하려고 하는지가 가장 중요하다고 생각을 하는데요. 그 이유는 아주 간단합니다. 제가 아까 말했듯이 저는 주위의 사람들과 소통하고 대화하고 이야기하는 것을 좋아하고 즐겨한다고 말했잖아요. 그래서 더 많은 사람들과 불특정 다수의 사람들과 더 대화를 해보고 싶었고 더 소통을 좀 해보고 싶었어요. 그리고 제가 가지고 있는 생각들을 좀 나눠보고 싶었고 그리고 그 여러분들에게 조금의 동기부여를 줄 수 있지 않을까 해서
이 채널을 만들었고 운영을 이번에는 좀 제대로 해보려고 하고 있습니다. 그래서 이 채널을 통해서 소통왕이라는 채널을 통해서 더 많은 사람분들과 함께 소통을 하고 그리고 각자만의 좋은 바이브를 영향력들을 교류한다면은 아마 좋은 창구가 될 것 같고 좋은 추억이 되지 않을까라고 생각을 하고 있습니다. 그리고 마지막으로 저희 채널만의 인사를 좀 정하고 싶었는데요. 그래서 그 인사를 뭘로 할까 생각을 좀 해보다가 제가 미국에 있었을 때 어느 한 친구가 헤어질 때 먼저 그 인사를 했었고 그리고 그 인사가 너무 마음에 들어가지고 저도 즐겨하는 인사 중 한 가지인데요. 바로 그 인사는 Stay Positive라는 건데요. 저도 그 인사가 너무나도 제가 좋아하는 인사 중 하나여서 저희 채널의 인사는 바로 Stay Positive로 하려고 합니다. 그래서 여러분들 다음 영상도 주목해 주시고 그리고 이 영상을 조금이나마 즐기셨다면 구독, 좋아요, 알림 설정까지 부탁드리겠습니다. 그러면은 우리 모두 Stay Positive.